తూర్పు పశ్చిమ గోదావరి జిల్లాల సరిహద్దు గ్రామమైన అయోధ్య లంకలో వరద బాధితులు బిక్కుబిక్కుమంటూ కాలం గడుపుతున్నారు. అయోధ్య లంక గ్రామంలో ఉన్న 100 కుటుంబాలకు నిత్యావసర వస్తువులు, కూరగాయలు అందించారు. ఈ కార్యక్రమంలో మన్నా ప్రార్థన మందిరం పాస్టర్స్ పి కన్నవరం మండల పోస్టర్స్ ఫెలోషిప్ ఉపాధ్యక్షుడు నూకల శ్యాముల్ రాజు తదితరులు పాల్గొన్నారు. దేవుని పరిచర్య చేస్తున్నాను. నూకల సామ్యూయల్ రాజు నా పేరు. మరి ప్రతి సంవత్సరం గోదావరి వస్తుంది కానీ అంత ఎక్కువ కాదు. ఈ సంవత్సరం చాలా ఉద్రేకంగా మరి ఎక్కువగా గోదావరి రావడంతో ఈ లంక గ్రామములు మరి పరిసర ప్రాంతాలు ఇవన్నీ కూడా నీట మునిగిపోయి ఈ వేళటకే వారం రోజులు అవుతుంది. మరి ఇంకా ఎవరు కూడా వచ్చి ఈ నిత్యావసర సరుకులు ఏమీ కూడా ఇవ్వటం జరగలేదు. మరి మా సంఘము తరపున, మా యొక్క అయోధ్య లంకలో ఉన్నటువంటి సంఘము తరపున, మా చర్చి తరపున మరి ఈ దినాన్ని కొన్ని నిత్యావసర వస్తువులు, కిరాణా సరుకులు, కాయగూరలు మరి బిడ్డలకి ఇవ్వటం జరిగింది. వీళ్ళందరికీ పంచడం జరుగుతుంది. కనుక ఈ గ్రామం అంతా కూడా అధికారులు చూస్తున్నారు కానీ ఎవరు కూడా ఇంకా ముందుకొచ్చి సరైనటువంటి మరి చర్యలు తీసుకోలేదు. ఇంకానే మరి సరైనటువంటి ఏమి కూడా ఇంకా వీరికి అందించలేదు. మేము మా సంఘం తరపుని మరి కొన్ని కిరాణా సరుకులు, కాయగూరలు ఈ దినాన్ని మేము పంచడం జరుగుతుంది వీళ్ళందరికీ కూడా. పశ్చిమ గోదావరి జిల్లా మరి ఆసంట మండలం అయోధ్య లంక. మరి గోదావరి వచ్చి ఇదంతా కూడా మునిగిపోవడం జరిగింది. ఇల్లు కూడా లోపలికి కూడా నీరు వెళ్ళిపోయింది. మరి వీళ్ళు ఉండడానికి పరిస్థితి కూడా లేని టైంలో మరి పైన బరకాలు వేసుకుని వీరు నివాసం చేస్తున్నారు. పైన వర్షం, కింద నీరు. మరి ఇంతవరకు ఎవరు ఏమీ స్పందించలేదు. మరి మా చర్చి తరపున, మా యొక్క సంఘం తరపున ఈ దినాన్ని మరి కొన్ని కిరాణా సరుకులు, కాయగూరలు మరి మేము తీసుకొచ్చి పడవల మీద తీసుకొచ్చి వీరికి ఇవ్వటం జరిగింది. మళ్ళీ పట్టుకొచ్చి మాకు ఉమ్మంగాడు కాయగూరలు, ఉప్పు, కందిపప్పు 2 కేజీలు గారికి ఇచ్చారండి. మాకు అందరికీ గ్రామ ఇంటింటికి పంచిపెట్టారండి. ఇది ఇప్పుడు మేము వచ్చామనేది పంచాయతీ మా ఊళ్ళో చర్చి తరపుని అందరికీ కూడా పంచారండి.